สบายดีพี่น้อง มื้อนี้ได้มาเบิ่งข้าวนาหว่านมื้อนี้ หลังจากฉีดยาฆ่าหญ้าไปได้ 1 อาทิตย์ มาเบิ่งผลงานพี่น้อง ว่ามันสิตายหรือบ่ตาย แต่ว่าผลลัพธ์ออกมาก็ถือว่าได้ดีพี่น้องนี่ หญ้าคอแดงนี่ ตายเกลี้ยงบ่เหลือ ต้นน้อยนี่ ต้นใหญ่ก็เริ่มไหม้เข้าไปนำนี่ ถือว่าผลงานผ่านพี่น้อง ต้นที่มันใหญ่ที่กำลังส่ำกับต้นข้าวนี่ก็เริ่มแดงเข้าไป ต้นใดต้นน้อยก็เหี่ยวแห้งตายไปพี่น้อง ถือว่าผ่านพี่น้อง ผ่าน บรรยากาศก็ลมพัดเย็นดีแน่ ทั้งแดด แดดแน่ ลมแน่ โอเค แล้วข้าวใหญ่สิมาอัปเดตตื่มอีกพี่น้อง รอบๆ บรรยากาศรอบๆ นา